އިޒުމެން އަޑުއިވިފައި ގޮތުން ވެއްޖެޔާ ވަރަށް ބޮޑު އިންޖަރީއަކަށް ފަހު ފެނިގެންދާ އުފެއްދުމުގެ ވާހަކަ ދައްކާލަން އަހަރުމެން މިއުޅެނީ. ލޯތްބަށްޓަކާ ދެން ގުރުބާންވާ، ލޯބި ހޯދަން ނޫރާ ހަމަ ގުރުބާންވާ އެއްޗެއް ފެންނާނެ ނޫރާގެ ސައިޑުން. އާންމުކޮށް މި ފެންނަ ކޮމެޑީ އެއްޗެއް ދޯ، އެކަމް މީގެ ވަރަށް ތަފާތު ދެން ކެރެކްޓާއެއް، ސީރިއަސް ކެރެކްޓާއެއް ފެންނާނެ ދެން. ބާއްދާދާނެ ކަންނޭ ސަޕްރައިޒް ކޮށް. ތީ ހަމަ ލޯތްބަށްޓަކާ ގުރުބާން ވާ މީހެއްތަ؟ ނޫން، އެހެނެއް ނޫން. އެންމެން ނުވާނެ. އަސްލު މީގެ އައްޔަގެ ރޯލު އަނެއް ކެރެކްޓާ ވަރަށް ވަރުގަދަ ކެރެކްޓާއެއް އިންނާނެ ދެން ވަރަށް ތަފާތު މިހާތަނަށް އަނެއް ނުފެންނަ ކަހަލަ ކެރެކްޓާއެއް ވީމަ ދެން އަނެއްކާ ހަމަ މި ރިނާގެ އެއްޗަކަށް ވެފަ ޕްލަސް ހަމަ ތި އަޑުއަހާލާފަ އޭގެ ސްޓޯރީ އަޑުއަހާލާ ހަމަ ވަރަށް ގަޔާވެގެން. ދޮނާ ލޯބިވަނީ ނޫރާ ދެކެ، އެކަމް ނޫރާ ލޯތްބެއް ނުވޭ. އެކަހަލަ ކަމަކަށް ވެދާނެ. ދެން މިޒޫމެން ދެން ގެސްޓާ ކުރަން ޖެހޭ ތިކޮޅަކު ނުވެ ކިޔާދޭވި. ތިޔަ މަސްތަކަށް ވޭ މި ހިތުގަ މަލިވެ ކަލާ. ހަނދާނުން ނުދާނެ އެ އަސަރެއް ޒަމާންވީ ހުވާ. ދެމެހިން މަދުނިޔެ ހުވާ. އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް މި ހަފްތާގަ ހަމަ ވަރަށް މި ހިތަށް އެރި ފިލްމް އެޅުމާ ދޭތެރެއަށް މި ވަގުތުކޮޅުގެ ތެރޭގަ ވެސް ޖެހޭ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް މި ދިވެހި ފިލްމް ސާޔާ ގުޅޭ ގޮތުން ބެލުންތެރިންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތައް ހިއްސާކޮށްލާ. އެހެންނު؟ 2016 ހިސާބުގަ ޑިވެލޮޕް ކުރި ސްޓޯރީއެއް މީ އަޅުގަނޑާ ޔޫއްޕެއާ މާސްކޭއާ. ދެން އެ ސްކްރިޕްޓް ވެސް ލިޔެފަ ބާއްވާފަ އެއްގޮތަށް އޮވެފަ. ދެން އަޅުމެން ޝޫޓް އަސްލު ކުރަން އުޅުން ދުވަސްކޮޅާ މި ކޮވިޑް ލޮކްޑައުނާ އެއްޗެހި މި ދިމާވި. ދެން އެ ހޯލްޑް ކޮށްލަން އޮވެފަ ދެން އަނެއްކާވެސް ފިލްމް ހަދަން ޗާންސެއް ލިބުނީމަ ޖޯކަރު އަނެއްކާވެސް އެއްކަ ކޮމެޑީ ޖޯންރާއިން ފެއްޓުނީ ފައްޓާހަ. އޭތެރޭ ހަމަ އޭރު ލިޔެފައި ސްކްރިޕްޓު އަލުން އަނެއްކާ މި މޮޑިފައި ކޮށްލާފަ ހަމަ މިހާރާ ގުޅޭ ގޮތަށް އެ ފިލްމް ދެން ހަދާނީ. މި ފިލްމް އެއްކޮށް ޝޫޓްކޮށްފަ މި އިނދީ އަނެއް ރާތޮޅު މާކުރަތުގަ. ދެން މި ފިލްމްގެ އަސްލު މި ސްޓޯރީ މި އިންނަނީ ފަޅުރަށަކަށް. ދެން ސީދާ ފަޅުރަށެއްގަ ޝޫޓް ކުރަން އުނދަގޫ ވާނެތީ މި ބެލީ ބޮޑު ވަލެއް ލިބޭނެ ކަހަލަ ރަށެއް ބެލިއިރު އަނެއް ދެން މާކުރަތަށް އޭރު ޔޫއްޕެ ކުރިން ޑްރާމާގެ ޝޫޓިންއަށް ގޮސް އިނީމަ ޔޫއްޕެ އޭރު އިންނަ ވާހަކަ ދައްކާފަ ލޮކޭޝަން ބަލާލަން. ދެން ޔޫއްޕެ ރިކޮމެންޑް ކޮށްފި އެތާގަ ހަމަ ރަނގަޅު ވަލެއް އެބަ ލިބޭ ޝޫޓް ކުރަން. ދެން މި ފިލްމަކީ ހަމަ ފިލްމްގެ 99.9 އައުޓްޑޯ.